ޤައުމީ ދުވަސް މިއަހަރުވެސް އުތީމުގަ ހަމަ ކުލަގަދަކޮށް ފާހަގަކުރުމަށް ހަމަޖެހިފައިވާއިރު، މިއަހަރުގެ މި ހަރަކާތްތައް މި ފާހަގަކުރަނީ ހަމަ ފަހުގެ ތާރީހެއްގަ މިރަށުގަ އެންމެ ކުލަގަދަކޮށް ދެއްތޯ ފާހަގަކުރެވޭނެ ޤައުމީ ދުވަހުގެ ގޮތުގަ. މި ދުވަހަށް ތައްޔާރުވުމާ ގުޅޭގޮތުން އަޅުމެން ހަމަ ބައެއް މައުލޫމާތު މި ހިއްސާކުރަނީ ކައުންސިލްގެ ރައީސް ރަޝީދު މެދުވެރިކޮށް. ކޮބާތޯ މި ވަގުތު މި ކުރިއަށްދާ މައިގަނޑު މުހިއްމު މަސައްކަތްތަކަކީ؟ ދެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ރޭވިގެން ދަނީ؟ މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ޖެނުއަރީ 28 އުތީމަށް ކުރި ދަތުރުގަ ހަމަ އިއުލާނު ކުރެއްވި ހިސާބުން ފެށިގެން އަޅުމެން ޤައުމީ ދުވަހަށް ތައްޔާރުވުމުގެ މަސައްކަތްތައް އަޅުމެން ކުރަމުން މިދަނީ. އަޅުމެންނަށް ހަމަ ޤައުމީ ދުވަހަށް މި ސަރުކާރުން ދެއްވާ ބަޖެޓް ހަމަޖެހުމާ ހިސާބުން ޖުލައި މަހުގެ ފަހަކުން ފެށިގެން ރައްޔިތުން މެދުގަ އަޅުމެން މިދަނީ މަސައްކަތްތަކެއް ކުރެވުން. އޭގެ ތެރޭގަ އަޅުމެން ވާހަކައަކީ ބަނދަރުގަ ވަރަށް މި ހިތްގައިމު މި ވޭޓިން މި ރައްޔިތު މާގެ މަރުހަބާ ދަންނަވަން މި ހަޓެއް ހެދުމާ، އަދި އޭގެ އިތުރަށް ބެލެނިވެރިން ހިޔާ އަދި ކުޑަކުދިން ޕާކް ހެދުމުގެ މަސައްކަތްތައް ރައްޔިތުން މެދުގަ އަޅުމެން ކުރަމުން މިދަނީ. އެ މަސައްކަތުގަ ހަމަ އުތީމު ކުދިބޮޑު އެންމެންގެ ފަރާތުން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން އަޅުމެން މަސައްކަތްތައް އަޅުމެން އުއްމީދު ކުރަނީ އަޅުމެން އޭރަށްވާއިރަށް ހަމަ ހުރިހާ މަސައްކަތްތައް ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު. ދެން ހާއްސަ ޓާސްކް ފޯހެއްވެސް މިއޮތީ ހަމަ ރަށުގަ މި މަސައްކަތަށްޓަކާ އެކުލަވާލެވިފަ. ކިހިނެއްތޯ މި މަސައްކަތްތައް ބެހިގެން މިދަނީ؟ އަޅުމެން ކޮންމެ އަހަރަކުވެސް ގައުމިއްޔާ ވާއިރު އަޅުމެން މިރަށުގެ ކްލަބް ޖަމިއްޔާތަކާ މުއައްސަސާތަކާ މެދުގަ އަޅުމެން ހަމަ ޓާސްކް ފޯހެއް އެކުލަވާލަން. އޭގެ ބޭނުމަކީ އަޅުމެން ގައުމީގަ ކުރާ ކަންތައްތައް ތަރުތީބު ކުރުމަށް ފަސޭހަ. އެބޭފުޅުންގެ ލަފަޔާ މަޝްވަރާގެ މަތިން އަޅުމެން މުޅި ގައުމީ އޯގަނައިޒް ކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އެއީ އަސްލު މައިގަނޑު އެބޭފުޅުންގެ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބި ހަފްތާއަކު ދެ ބައްދަލުވުން ބާއްވާ އަޅުމެން ހަމަ ޖުމްލަކޮށް ހަމަ އެބޭފުޅުންގެ މަޝްވަރާގެ މަތިން އަޅުމެން ހުރިހާ މި ކަންކަމެއް މި ނިމިގެން މިދަނީ ފައިނަލް ވެގެން. ކިހިނެއްތޯ ކައުންސިލުން މި ގޮވާލާ ގޮވާލުމަށް ރައްޔިތުންގެ ކިހާބޮޑު ޝައުގެއް އެބަހުރިތޯ މި ގައުމީ ހަމަ ހާއްސަ މުނާސަބާއަކަށް ހެދުމަށްޓަކާ؟ މި ރައްޔިތުން ފަރާތުން އަޅުމެންނަށް ހަމަ ވާހަކައަކީ އެންމެ ކުޑަ ކުދިން ފެށިގެން ގޮސް ހަމަ އެންމެ ބޮޑު މީހާ ހަމަޔަށް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް މި ކޮންމެ ގައުމިއްޔާއެއްގަވެސް އަޅުމެންނަށް ލިބޭ. އަޅުމެން މި ކުޑަ އާބާދީގަ އަޅުމެން މި އަސްލުގަ މިހާރު ރަށްފުށުން ނުފެންނަ ޔުނިޓީއެއް އެ ރައްޔިތުން ނެރެގެން މަސައްކަތް ކުރުން. އެކަމުގަސް އަޅުމެން ދަންނަވާނެ ހަމަ މި ނަމޫނާ ރަށަކީ ހަމަ ވާހަކައަކީ ހަމަ އަޅުމެން ހަމަ މި އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ރައްޔިތުންނާ ބައްދަލުކޮށް މަސައްކަތަށް ގޮވާލި ހިސާބުން ފެށިގެން ހަމަ ހުކުރު ދުވަސް ފިޔަވާ އަޅުމެން މިދަނީ ހަމަ މި ޖުލައި މަހުގެ ފަހަކުން ފެށިގެން ހަމަ ކޮންޓިނިއުސްކޮށް މަސައްކަތް ކުރަމުން މިދަނީ ހެނދުނު 8ކުން 8ގަޑި ބަޔަށް ހަމަ ހަވީރު 6ކަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން މިހާރު އަޅުމެން ޕްލޭން ކޮށް މިދަނީ ހުކުރު ދުވަހު މެންދުރު ފަހުއާ އެއްކޮށް ވަކި ނުނިމޭ މަސައްކަތްތައް ނިމުމުގެ މަސައްކަތްތައް ރަށުތެރެ ޒީނަތްތެރި ކުރުމާ އަދި ގިޑި ފަދަ ތަންތަން ހެދުމާ އެ މަސައްކަތްތައް ކުރުން ކުރިއަށް ގެންދަނީ. އާދެ، ޝުކުރިއްޔާ ރައީސް. މި އަޅުމެން ހަމަ ކޮންމެސް ވަރަކަށް މި މައުލޫމާތު ހިއްސާކޮށްލެވި ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އުތީމުގަ މިވަގުތު މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭގޮތުން އަޅުމެން ހަމަ މިއަށްވުރެ ވެސް ތަފްސީލީ ގޮތެއްގަ ހަމަ މައުލޫމާތުތަކާ މަންޒަރުތައް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެމުންދާނަން.